덱스의 냉터뷰는 유명 아이돌, 예쁜 배우, 항상 화려한 게스트만 섭외해서 난리인 거 알지? 심지어 자연스러운 스킨십과 플러팅으로 덱스 군대 한 번 더 가야 한다. 왜 여자만 나오냐? 남자만 나와라. 덱스를 향한 시기 질투가 끊이지 않아. 덱스는 솔로지옥 출신답게 손을 자연스럽게 잡는 스킬이 대단한데 장원영한테 총 쏘는 법 알려주면서 손잡기, 서현진 손 빨갛다고 아픈 거 아닌지 걱정하며 잡고, 신세경에게는 반갑다고 악수하고, 이상형인 선아한테는 잔머리까지 정리해준다니까. T게임에서 하승진이 덱스 관상 보고 관상은 과학이다 뱀새끼라고 한 게 지금은 뱀새끼가 맞았다. 하승진 말이 옳았다며 회자되고 있어.